สวัสดีครับพ่อแม่พี่น้องนะครับ FC ช่องลูกข้าวเหนียวเสียวอีสานทุกท่านครับพี่น้อง สำหรับ EP นี้นะครับผมที่ MB Farm อีกหนึ่ง EP สำหรับผู้มักงัวแดง พันธุกรรมดี มักหัวโล้นแดงๆ เข้มๆ ครับพี่น้อง มื้อนี้มีทั้งเบิดสามสาวเด้อครับพี่น้อง มีสองสาวน้อย กับอีกหนึ่งแม่ท้องไซส์ใหญ่ครับพี่น้อง เอาเดี๋ยวทักทายกับนะครับน้องชูเพิ่นจักหน่อยนะครับผม สวัสดีครับ ครับ สวัสดีครับ มีแต่ของดีของงามสามตัวนะครับวันนี้เนาะ แขนๆ เลย ครับ แน่นที่คุณภาพ สาวท้องแรกกับสาวน้อยสวยๆ ครับ ที่ตั้งฟาร์มก็อยู่บ้านเก่าน้อยครับผม ตำบล ครับผม แคน อำเภอวาปีปทุม จังหวัดมหาสารคามครับ เบอร์โทรติดต่อก็ ครับผม 0646535175 ครับ ID ไลน์ก็ 0914928925 ครับ เฟซบุ๊กก็ภัทรโยธิน MB เป็นภาษาอังกฤษครับ ครับผม เอาเดี๋ยวมาเบิ่งแม่แรกก่อนครับพี่น้อง ครับ เอามาเบิ่งแม่แรก แม่ท้อง ครับ อันนี้ นะครับ สาวท้องแรก ตัวนี้ เป็นสาวท้องแรก ครับ ตัวเพิ่นเป็นลูกสาวพ่อใดครับ ลูกสาว ตัวนี้ CY096 ครับ ลูกสาว CY096 ด้วยครับพี่น้อง ครับ อายุก็น่าจะ 2 ปีกว่าแล้วล่ะพี่น้อง ครับ ตอนนี้ก็ติดท้องเรียบร้อยเนาะ ครับ ท้องกับล็อกกี้เอลเมอร์ 391 แยกเพศนอกครับตอนนี้ ล็อกกี้เอลเมอร์ 391 แยกเพศนอกด้วยครับพี่น้อง ครับ ล็อกกี้เอลเมอร์ พันธุกรรม หันหน้ามาลูก นะครับระดับโลกเลยครับพี่น้อง เจ้าล็อกกี้เอลเมอร์แยกเพศ ครับผม 5 เดือน 93 เปอร์เซ็นต์ ท้องจักเดือนแล้วครับ 5 เดือนครับผม 5 เดือนแล้ว ตรวจท้องอัลตราซาวด์เรียบร้อยเลยครับพี่น้อง ท้องเรียบร้อย ใครสนใจอยากได้แม่ท้องตัวนี้ตี F ไป ยังครับผม ยังบ่ได้ตี F ครับพี่น้อง ยังสะอาดสะอ้าน ใครอยากเอาไปตี F ก็ได้เด้อครับพี่น้อง ตอนนี้ก็เป็นแม่สาวท้องแรกกับ ครับ ล็อกกี้เอลเมอร์ 391 ครับ ตัวนี้ก็น้ำเชื้อล็อกกี้เอลเมอร์หลอดเท่าไหร่ครับช่วงนี้ 6,000 กว่าบาทเลยครับ 6,000 กว่าบาทครับพี่น้อง อันนี้ก็คือไผชอบพันธุกรรมนอกแยกเพศ เน้นเพศเมียเป็นหลัก 93 เปอร์เซ็นต์ครับพี่น้อง ตัวนี้ราคาเปิดไว้หลายครับน้องชุด เปิดไว้ 136,000 ครับ 130,000 กับอีก 6,000 บาท ท้องแยกเพศนอกนะครับพี่น้อง ครับ ล็อกกี้เอลเมอร์ 160 นะครับ 391 ส่วนสูง 160 ครับ ส่วนสูงประกันให้ 160 เนาะครับเนาะ ครับ พอดีเป๊ะเลย หูสั้น ทั่วหาง เต็มตัว ลามลึกนะครับตัวนี้ โอ้ สวยครับพี่น้อง แม่สาวตัวนี้ ที่สำคัญท้องแยกเพศ หม่องผมมักหม่องนี้แหละครับพี่น้อง ครับ ผู้เอาไปกะโอกาสที่ได้เพศเมียถึง 93 เปอร์เซ็นต์ด้วยครับพี่น้อง แล้วพันธุกรรมระดับโลกเจ้าล็อกกี้เอลเมอร์ 391 สุดคุ้มครับพี่น้อง แม่นี่ โทรมาเลย เดี๋ยวผมขึ้นเบอร์โทรให้นะครับ ไผว่างมาชมตัวจริงที่ MB Farm ก่อนก็ได้ครับพี่น้อง บ่ผิดหวังนะครับ แม่นี่สวยครับพี่น้องตัวนี้ หูสั้นๆ นะครับ เบิ่งหน้าตรงเพิ่นจักหน่อยนะครับ โอ้ สวยครับพี่น้องตัวนี้ เบิ่งเฮ็ดเขาก็งามนะครับ หูสั้นแดงโบดนะครับ ต่อไปตัวที่สอง ครับ สาวน้อยครับพี่น้อง ครับ ตัวนี้เพิ่งหย่านมมื้อวานนี่ครับ เพิ่งจับหย่านมเนาะครับเนาะ ครับผม ลูกสาววีโก้ 2 ล้านครับ 6 เดือน ลูกสาววีโก้ 2 ล้าน อายุ 6 เดือนครับ 6 เดือนพี่น้อง เอาผู้ใดได้ไปนี่ก็อย่าลืมซื้อเตารีดไว้รีดเด้อครับพี่น้อง ยังย่นๆ เลยครับพี่น้องตัวนี้นะครับ หนังย่น หนังหนา ซาใหญ่นะครับ เบิ่งต่างข้อเพิ่น ส่วนสูงกะ 127 128 เนาะ ครับ 127 ถึง 128 แม่เพิ่นไซส์ใดครับ 152 ครับ แม่สูง 152 แดงเข้มเลยพี่น้อง ลูกสาวพ่อใดก็ครับ วีโก้ 2 ล้านครับผม วีโก้ 2 ล้านครับพี่น้อง เดี๋ยวเบิ่งหน้าตรงเพิ่น ไหล่กว้างครับตัวนี้ เบิ่งนะครับ จมูกโด่ง นี่ครับ เบิ่งโครงสร้างหนังดี เบิ่งหลัง ผมมักครับนี่ นี่ครับ ไหล่กว้างครับ ช่วงไหล่กว้างนะครับ นี่ครับ หนอกกลมงามนะครับ อกใหญ่ไหล่กว้างเลยครับพี่น้อง สาวน้อยตัวนี้ ฟังราคาเปิดไว้นะครับ คันพี่น้องมักนำ บ่ได้ตี F เด้เนาะ บ่ครับ บ่ได้ตี F ครับพี่น้อง มีใบมีหลอดครบ หลายปานใดครับน้องชุด 59,000 บาทครับ 50,000 กับอีก 9,000 บาทนะครับ ครับ สุดคุ้มครับพี่น้อง เอานะครับผม ตะกี้ผมว่า 85,000 บ่อยู่ครับ งามๆ แบบนี้ เอา 50,000 กับอีก 9,000 บาทครับ 9,000 บาท ลูกสาววีโก้ 2 ล้าน อายุ 6 เดือนครับผม 6 เดือน เพิ่งหย่านมครับพี่น้อง เดี๋ยวให้เบิ่งนะครับ ทั้งหลังทั้งท้ายอีกจักรอบหนึ่งครับพี่น้อง หอกกลมดี ท้ายใหญ่นะครับ เอาโคนหางสุดเลยครับพี่น้อง มาดีครับตัวนี้ ลูกสาววีโก้ 2 ล้านนะครับพี่น้อง สองตัวผ่านไปนะครับ เดี๋ยวตัวสุดท้ายครับ ตัวนี้ก็งามครับพี่น้อง ตัวนี้ลำใหญ่ลำยาว ลูกสาวพ่อใดครับตัวนี้ ตัวนี้ก็ลูกสาววีโก้ครับ 10 เดือน ลูกสาววีโก้ 2 ล้าน อายุ 10 เดือน ครับผม นะครับ โอ้ หัวหางลามลึกดีพี่น้อง คอขา องศาขาดีนะครับ ที่สำคัญฉีดล่างก็สวยนะครับ เบิ่งครับ ราวนม คอขานะครับ ไล่จากฐานขึ้นมาก่อน ให้เบิ่งชัดๆ เลยพี่น้อง อ้าว ส่วนสูงร้อยเท่าไหร่ครับ ตัวนี้ 135 ครับ 135 กับอายุ 10 เดือนครับ วีโก้ 10 เดือนครับพี่น้อง อายุ 10 เดือน งามครับ ใบหลอดครบ ตัวนี้บ่ได้ตีเอฟเนาะ บ่ครับผม เอาไปจดเอฟได้เลยครับ เอา ยกคู่ไปก็ได้ครับพี่น้องนะครับ คู่นี้ ฟังราคาหน่อยครับ เปิดไว้หลายปานใดน้องชุด 62,000 บาทครับตัวนี้ 60,000 กับอีก 2,000 บาทเด้อครับพี่น้อง ลูกสาววีโก้ 2 ล้าน ครับ เอาคู่ไปดีกว่าครับพี่น้องนะครับ ไผกำลังตั้งคอกใหม่นี่ครับ สองสาวลูกวีโก้ 2 ล้านทั้งสองตัวเนาะ ครับ เอา ตัวนี้เพิ่งหย่านมนะครับ ตัวนั้นก็อายุจักเดือนกว่าครับ สุดท้าย 10 เดือนครับผม 10 เดือนครับพี่น้องนะครับ สวยๆเลยสำหรับผู้สนใจนะครับ FC ลูกข้าวเหนียวชาวอีสานเฮากำลังหางัวงามพันธุกรรมดี ที่ MB Farm มื้อนี้มีให้ชมถึง 3 โตครับพี่น้อง ครับ บ่ว่าจะเป็น หรือผู้ใดอยากแพ็คสามกับหลังไมค์ได้ครับ ราคา เอา พิเศษ แพ็คสามก็ได้เนาะ ครับ ราคาพิเศษเลยครับ เอาแพ็คสามให้ราคาพิเศษ ซื้อ นะครับ สามได้สี่ เอาซื้อสามได้สี่นะครับพี่น้อง ราคาก็อุ้ยพอฟังเด้อพี่น้องนะครับ ตัวนี้ก็ 50,000 กว่าบาท งามๆแบบนี้ ลูกสาววีโก้ 2 ล้าน หรือว่าตัวนี้ก็ราคาก็ไล่ๆเลี่ยกันเนาะ 60 เท่าไหร่ก็ครับ 62,000 บาทครับ ต่อรองได้ 62,000 บาทครับพี่น้อง หรืออยากเอาสามตัวไปเลย เอาแม่ท้องแยกเพศนอกไปนำนี่ก็ได้ครับ ลูกสาว CY096 ท้องกับล็อกกี้อัลเมอร์ 391 แยกเพศครับพี่น้อง สวยๆ แล้วก็โครงสร้างใหญ่นะครับ ตัวนี้สำหรับผู้สนใจก็ทักทายน้องชุดมาได้นะครับ เอาน้องชุดไปยืนเทียมจังหน่อยว่าใหญ่ขนาดไหนพี่น้องนะครับ สูง 100 เท่าไหร่ก็ครับน้องชุด 160 เป๊ะเลยครับ 160 เป๊ะนะครับ หันหน้ามาหล่อๆนะครับน้องชุด เอา หนึ่ง สอง สาม นี่พี่น้อง มาเอาไปเลี้ยงของดีของงามจาก MB Farm นะครับ ท้ายคลิปฝากเบอร์จังหน่อยนะครับ ครับ 064 653 5175 ครับ ครับผม ไอดีไลน์กะ 091 492 8925 ครับ เอาทักทายมาได้ครับพี่น้องที่ MB Farm อยากไปติดตามทาง Facebook ทางเพจเพิ่นกะซื่อว่าจั่งใดก็ครับเพจ ภัทรโยธิน MB เป็นภาษาอังกฤษครับ เอา ผม นะครับ คลิปนี้ EP นี้นะครับผมก็ฝากพี่ฝากน้องไว้ กระแสตอบรับเป็นยังไงครับ MB หลังจากห่างหายไปหลาย โอ้ คลิป ไปหลายเดือน คลิปว่าหันเบิดภายใน 2 มื้อครับ เอานะครับผมก็ถือว่าพี่น้องให้การตอบรับ แล้วก็เชื่อถือในคุณภาพของ MB Farm ครับ นะครับ เป็นอีกหนึ่งคอกหนึ่งฟาร์มที่บ่าวอาทิตย์พามาชมตลอดครับพี่น้อง ยังไงก็ฝากไว้ ชอบพันธุกรรมดีๆนะครับ มีหลายเกรดหลายราคา ทักทายพูดคุยผ่านไปผ่านมาทางอำเภอวาปีปทุมก็มาเยี่ยม MB Farm ได้ครับพี่น้อง ครับ เพื่อมีของดีให้พี่น้องเฮาได้แบ่งไปเลี้ยง หญ้าหลายๆก็เอาไปเลี้ยงครับพี่น้องนะครับ เลี้ยงไว้มีแต่กำไร เลี้ยงงัวนะครับพี่น้อง ออกลูกออกเต้าให้พี่ให้น้องเฮา สำหรับมื้อนี้ขอบคุณน้องชุดที่ทีมงาน MB Farm หลายๆครับพี่น้อง จากลาไปเท่านี้นะครับผม สวัสดีครับ ครับ